ఇది కేవలం సమాచారంగా మాత్రమే భావించండి. వైద్య నిపుణులను సంప్రదించండి. సో మొత్తానికి అయితే సార్, పిల్లలలో మరొక చాలా కీలకమైన అంశం, కొంచెం పెద్ద పిల్లల్లో మనం చబ్బీగా ఉండే పిల్లల్ని చూసినప్పుడు ముద్దుగా ఉంటారంటారు. వాళ్ళల్లో కొంచెం బ్రీదింగ్ ప్రాబ్లమ్స్ ఎక్కువ ఉంటాయని చెప్పచ్చా? మన ఊబకాయం, ఎందుకంటే పెద్దవాళ్ళలో స్లీప్ యాప్నియాకి ఊబకాయం కూడా ఒక సమస్య కాబట్టి. పెద్ద పిల్లల్లో కూడా ఇప్పుడు ఊబకాయం వల్ల కూడా వస్తుంది. ఊబకాయం రావడానికి జెనెటిక్ ఫ్యాక్టర్స్ ఫస్ట్ థింగ్ అండి. అంటే పేరెంటల్ జెనెటిక్ ఫ్యాక్టర్స్ కానీ ఏదో ఒకటి జెనెటిక్ ఫ్యాక్టర్ ఉంటుంది. ఆ తర్వాత ఇప్పుడు ఏమవుతుందంటే పిల్లలందరూ అండ్ స్కూల్స్ కూడా మనకి ఏంటంటే స్క్రీన్ టైం పెరుగుతుంది. సో దానివల్ల సెడెంటరీ లైఫ్ పెరుగుతుంది. సో ఫిజికల్ యాక్టివిటీ తగ్గిపోతుంది. దీనివల్ల కూడా మనకేమవుతుందంటే బాడీ యొక్క టోన్ తగ్గిపోతుందండి. సో బాడీ యొక్క టోన్ తగ్గిపోవడం వల్ల అంటే ఈ యొక్క ఫ్యాట్ డిపాజిషన్, జంక్ ఫుడ్ తినడం వల్ల సో ఫ్యాట్ డిపాజిషన్ పిల్లలు రాత్రిపూట ఎక్కువ దూరం వరకు మేల్కుంటున్నారు. సో టీవీలన్నీ ఇవన్నీ చూస్తున్నారు, సెల్ ఫోన్స్ అని. సో దీనివల్ల అంటే మనకు స్లీప్ సైకిల్ ఆల్టర్ అయిపోతుంది. అలాగే దాని తగ్గట్టుగా పిల్లలు ఎక్సెస్గా తినడం మొదలవుతుంది. సో వాళ్ళ యొక్క ఫిజికల్ యాక్టివిటీ కూడా తగ్గిపోతుంది. దీనివల్ల కూడా మనకు స్నోరింగ్, స్లీప్ యాప్నియా పెరగడానికి చాలా అవకాశాలు ఉన్నాయి. రైట్. సో మొత్తానికి సార్ అయితే కొండ గుర్తులు, పిల్లలు బాగున్నారు, బాగా హాయిగా కంటి నిండా నిద్రపోతున్నారు అనడానికి ఒక 2-3 పాయింట్లు చెప్పండి. ఎన్ని గంటలు నిద్రపోవాలి, వాళ్ళ ప్రవర్తన ఎలా ఉంటే వాళ్ళు హాయిగా ఉన్నారు, నార్మల్గా ఉన్నారని పేరెంట్స్ నిశ్చింతగా ఉండొచ్చు? పిల్లలు బాగా నిద్రపోతున్నారంటే సౌండ్ లేకుండా నిద్రపోవాలండి. పడుకున్న తర్వాత కొంతవరకు అటు ఇటు కదలచ్చు. అలా కాకుండా పిల్లలు తంతూ ఉంటారు. ఇటువంటి లక్షణాలు ఉంటే మాత్రం కంపల్సరీగా స్లీప్ యాప్నియా ఉన్నట్టు లెక్క. అలాగే పిల్లల యొక్క గ్రోత్ అంటే పిల్లల ఎదుగుదల ఉంటుందండి. ఎప్పుడైతే నిద్ర సరి లేకపోతే పిల్లల యొక్క ఎదుగుదల తక్కువ ఉంటుంది. హైట్ పెరగడం కానివ్వండి, వెయిట్ పెరగడం కానివ్వండి తగ్గుతుంది. అలాగే పిల్లలు స్కూల్కి వెళ్తుంటారండి, స్కూల్లో పర్ఫార్మెన్స్ తగ్గుతుంది. అంటే వాళ్ళ యొక్క ఫోకస్ అంటే ఒక స్టడీస్ మీద దృష్టి కేటాయించడం అనేది కూడా తగ్గుతూ ఉంటుంది. ఇటువంటివి. అలాగే ఇంకోటి లాస్ట్ పాయింట్ ఏంటంటే నోట్తో గాలి తీసుకోవడం వల్ల ఏమవుతుందంటే ఎత్తుపల్ల రావడానికి అవకాశం ఉంటుంది. పిల్లలు మాకు 5 years 6 years ఎప్పుడు మంచి చబ్బిగా రౌండ్గా ఉన్నారంటే 9 years తర్వాత అప్పర్ జా ముందుకు వచ్చేసి టీత్ ముందుకు వచ్చేస్తుంటాయి. వీటి కూడా ఏంటంటే మౌత్ బ్రీతింగ్, స్లీప్ యాప్నియా వల్ల కూడా రావడానికి అవకాశం ఉంటుంది. ఇటువంటి లక్షణాలు ఉంటే పేరెంట్స్ అందరూ దయచేసి కంపల్సరీగా డాక్టర్ని సంప్రదిస్తే వీ కెన్ ప్రివెంట్ లాట్ ఆఫ్ థింగ్స్ ఇన్ ఎర్లీ ఏజ్. అది అంటే చక్కటి నిద్ర మనకి కేవలం స్లీప్ యాప్నియా లాంటి కండిషన్స్ రావడానికి ఆపడానికి అంటే తోడ్పడుతుంది. చక్కటి నిద్ర ఆపడానికి తోడ్పడమే కాకుండా గ్రోత్కి కూడా చాలా అవసరం. అండ్ ఆ పిల్లలు పర్ఫార్మెన్స్ ఇన్ స్కూల్, అలాగే వాళ్ళ సంపూర్ణ ఎదుగుదలకి నిద్ర అనేది చాలా చాలా అవసరం. సంపూర్ణ ఎదుగుదల కంపల్సరీ. అది సుఖ నిద్ర, సంపూర్ణ ఎదుగుదల. థ్యాంక్ యూ సో మచ్ డాక్టర్ పివిఎల్ మూర్తి గారు. ఇది చాలా రేర్ టాపిక్ యాక్చువల్లీ. ఎవరు ఎక్స్పెక్ట్ చేయరు పిల్లల్లో ఇలా కూడా ఉంటాయి లక్షణాలు అని చెప్పి. ఇవాళ ఇవన్నీ చెప్పినందుకు మీకు ధన్యవాదాలు. నమస్కారం సార్. నమస్కారం అండి.